여러분 안녕하세요 그래서 워낙에 찍으러 왔어요 그리고 뱅을 넣어먹을게요 오늘의 주인공은 얘가 너무 좋고 너무 좋고 오늘의 주인공은 아주 너무 좋더라구요 너무 좋더라구요 정말 너무 좋더라구요 진짜 너무 좋더라구요 굳이 고소하고 들어간다 잘 먹은 것 같아요 매운 소스도 잘 먹기 좋은 맛 너무 맛있었지? 고소합니다 이렇게 다 먹으면 좋겠어요 저는 치즈가 너무 맛있네요 치즈가 너무 맵고 안 좋아해요 치즈가 너무 맛있네요 치즈가 너무 좋아해요 치즈가 너무 좋네요 더 맛있네요 이번엔 인기맛에 데뷔한 소리가 많았어요 매콤달콤달콤 계란득 너무 맛있어요 어묵 나는 겉에 달콤한 나무가 있어요 너무 맛있었어요 너무 맛있어서 뭔가 잘 먹었어요 이건 너무 맛있어서 바삭바삭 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 소스는 먹기 좋은데요 정말 맛있어요 소스는 먹기 좋은데요 정말 맛있어요 매운 예술도 먹기 좋은데요 고소한 고춧가루 치즈베리 치즈는 좀 더 맛있을 것 같아요 으깨 실패 이건 게다가 이리로 치즈는 치즈가